난리가 났어요. 저 뒤에 장난감 하나 찡겨있고. 거실에 화장실 들어왔나봐. 자기 화장실 안 쓰더니 들어가서 난리가 났어. 좁다고. 빼니까 더 심해요, 더 심해. 맙소사. 은우야, 뭐 했어? 난리가 나서 엄마가 거기 쓸고 닦았다. 많이 크긴 많이 컸지? 이제 이거 치워도 될까? 다시 넣어줘? 네 거니까? 그리고 시켜보세요. 줘보세요. 아니, 줘보세요. 자, 내려올 때 그거 밟고 내려와. 이제는 그냥 쑥쑥 내려오겠지만. 아이고, 그래. 최근에 사용해본 4가지 고양이물의 솔직한 리뷰예요. 제 기준으로 평가해 봤는데 고양이 반응도 중요한 부분이라 함께 고려했어요. 예를 들어 한 마리가 별로면 별 하나 감점, 둘 다 별로면 별 2개 감점, 아예 사용 안 하면 별 3개 감점. 자, 그럼 첫 번째 모래부터 시작해 볼게요. 우리 목동이는 마음에 들고 자시고 그런 거 없을 텐데. 이 모래는 값은 싼데 먼지가 너무 심해요. 모래 시켰어요. 저번에 2번째 시킨 모래에서 먼지가 너무 많이 나가지고 감당이 안 돼서 그건 도저히 안 되겠다 해서 다시. 목동아, 뭔지 알아? 모래. 사람. 이거 다친다. 손잡이 있었구나. 먼지는 뭔지 안 나. 네? 다 부으세요. 전부 다? 너무 얇아. 다 부으세요. 와, 물이 좋다. 먼지. 이렇게. 먼지 안 나. 아, 먼지 때문에 너무 힘들어. 아이, 우리 새끼들 엄청 좋아하겠네. 은우 반응 보자. 은우 완전 좋아하는데? 아이. 들어가 보세요. 거기서 파헤치지 말고. 우리 은우의 생생 리뷰. 가나보다. 이거 뚜껑 없으면 곤란하겠는데? 아이, 잘했어. 어이구. 버터이도 잘 썼어요. 내가 너무 늦게 봤어. 목동아, 좋아? 먼지 안 나니까 좋지? 근데 모래가 발에 좀 많이 낄 거야. 너무 자잘해서. 누나 응가하는 거 쳐다보고 있었어?